카라멜. 맛있겠다. 먹어볼까요? 어디 가서 먹을까요? 아무도 모르는 딩동댕동. 딩동댕동. 딩동댕. 그래서 카라멜 먼저 뜯어볼게요. 뭐야? 카라멜 먹어볼게요. 아또 맛있어? 맛있어. 두 번째 먹어볼까요? 두 번째 먹어볼까요? 엄청 맛있어요. 진짜? 먹었죠? 어떤 것도 맛있어? 둘 다 맛있는 거. 이것도 먹고. 조금 더 먹어볼까요? 섞어서 먹으니까 좀 특이한 맛이 나네요. 그래요? 섞어서 먹으면요? 구독과 좋아요 꾹꾹 눌러주세요. 그러면 안녕. 영어로 볼 사람들 아니고